안녕하세요. 봉천동 황금손 햄찌입니다. 오늘은 모닥불 애니메이션의 기초를 알려드릴게요. 새로운 캔버스를 생성해줍니다. 동작 그리기 가이드를 켜주세요. 브러쉬는 일단 모노라인을 사용할 건데 다른 브러쉬들로 자유롭게 사용하셔도 좋습니다. 레이어에서 그리기 도우미를 켜주시면 화면에 선을 그었을 때 반듯하게 그어집니다. 바닥이 될 부분과 캔버스의 가운데를 임의로 그어주세요. 새 레이어를 추가하고 모닥불 움직임을 넣어줄 가이드 동선을 그려볼 겁니다. 웨이브 폭과 간격에 따라서 다양하게 연출할 수 있습니다. 일단 먼저 저와 함께 그리면서 익혀보신 후에 자기만의 라인을 만들어 보시길 추천드립니다. 이동 툴에서 스냅을 켜주시고 캔버스의 가운데로 맞춰줍니다. 이제 그리기 가이드는 꺼주시고 애니메이션 어시스트를 켜줄게요. 아래 타임라인에서 맨 앞에 있는 바닥 가이드라인은 배경으로 지정해줍니다. 자, 이제 이 웨이브 프레임을 한 번 더 눌러서 프레임을 복사해주세요. 이동 툴을 눌러줍니다. 자석을 켜고 스냅이 꺼진 상태에서 위로 반듯하게 살짝 옮겨주세요. 또 한 번 복사해서 같은 간격으로 위로 올려줍니다. 저는 한 7번 정도 반복해줬어요. 그러고 나서 재생해보면 웨이브가 위로 올라가는 것을 볼 수 있습니다. 자, 여기까지 가이드 동선을 모두 그려줬습니다. 이제 가이드 동선을 따라서 모닥불만 그려주면 돼요. 새 레이어를 추가하고 아래에 있는 라인과 다중 선택해서 그룹 지어줍니다. 가운데가 불이 일어나는 중심이라고 생각하고 불꽃의 끝을 임의로 정해줍니다. 가이드 라인을 따라서 살을 붙여주세요. 가운데에 색을 부어줍니다. 다음 새 레이어를 추가하고 똑같이 그룹 지어주세요. 이전 프레임이 보이면 다음을 그리는 데 도움이 될 것 같아서 타임라인 설정에서 어니언 스킨 프레임을 2, 양파 껍질 불투명도를 50으로 올려줄게요. 레이어를 항상 확인하고 그려주세요. 이상한 곳에 그릴 수도 있거든요. 이런 식으로 7장을 반복해서 그려줍니다. 라인에 살을 조금씩 붙인다고 생각하고 가볍게 그려보세요. 저도 참 대충 그리고 있죠. 연습이라고 생각하시고 부담을 내려놓으세요. 어차피 한 번에 되는 건 없거든요. 완벽하게 하려고 하면 마음이 부담스러워서 더 안 되는 경우도 많습니다. 화이팅! 잘하고 있어요. 제 애니메이션 강좌를 한 번쯤 들어본 햄린이들은 이미 알고 계시겠지만 애니메이션은 뭐다? 노가다다. 재생해보면 뭔지 모르겠지만 움직이고 있죠. 각 그룹의 라인을 다 꺼보고 재생해볼게요. 여러분이 그린 그림들이 움직이니까 뿌듯하지 않나요? 배경을 추가해 볼게요. 새 레이어를 추가해서 아래 보조선과 그룹 지어줍니다. 배경은 이곳에서 레이어를 추가하시면서 그리시면 됩니다. 저는 단색 배경으로 할게요. 여러분들은 나중에 예쁜 그림과 합치셔도 되겠죠? 이제 불꽃을 선택해서 빛산란 효과로 불꽃을 더 빛나게 해볼 거예요.
저는 빗살람 100%, 크기 50%, 번 80%로 해줬습니다. 여러분들이 원하시는 값을 정하시고 그 값을 외워주세요. 왜냐하면 프로크리에이트는 레이어를 다중 선택해서 한꺼번에 효과를 줄 수 없기 때문에 7개의 불꽃에 빛살란 효과를 줘야 합니다. 다들 값 외우셨죠? 하나하나 적용해줍니다. 아, 재밌고 귀찮다. 오, 이전보다 더 불꽃 같죠? 보람있네요. 불꽃 아래 새 레이어를 추가하고 이번엔 좀 더 어두운 붉은색으로 불빛 주변에 번지는 빛을 추가해줍니다. 두 동그라미를 그려주고 병 앞에서 가우시안 블러로 자연스럽게 그라데이션을 줬어요. 레이어의 속성을 추가로 바꿔주고 불투명도를 조절해줍니다. 자, 이걸 복사해서 각각 7개의 그룹에 하나씩 넣어주세요. 주변에 빛이 나는 것 같긴 한데 살짝 부자연스럽지 않나요? 촬영할 때는 몰랐는데 레이어를 굳이 복제해서 불투명도를 조절하는 쓸데없는 짓 하지 말고요. 복제 없이 처음에 했던 불꽃의 불투명도 조절을 살짝씩 그룹마다 다르게 조절해주면 깜빡깜빡하는 느낌이 날 겁니다. 이제 장작을 추가해 볼게요. 맨 위에 새 레이어를 추가해 줍니다. 그리실 때 이렇게 또 새 레이어를 추가하면 안 보여요. 애니메이션 어시스트가 켜져 있어서 다른 프레임으로 인식을 합니다. 그래서 그룹을 시켜주고 그려주셔야 합니다. 이게 귀찮으시면 그냥 애니메이션 어시스트를 꺼준 상태에서 배경이나 나머지 들어갈 그림들을 그려주셔도 됩니다. 이제 봉천동 복불 햄찌 나와야죠. 복사해서 수평 수직을 변경하고 이리저리 돌려가면서 쌓아줍니다. 우리는 그림을 복사해서 사용하고 있지만 단순해 보이지 않도록 하는 게 포인트입니다. 장작을 모두 합쳐주세요. 이제 불빛 아래에 넣어줄까요? 크기를 적당히 조절해줍니다. 자, 장작을 복사해서 각각의 그룹에 넣어줍니다. 이것도 제가 촬영할 땐 몰랐는데 지금 알겠네요. 장작을 그냥 우리 맨 아래에 배경 레이어 있죠. 그 배경 레이어에 하나만 넣어줘도 됩니다. 왜냐면 장작에는 애니메이션이 안 들어가니까요. 움직임이 있는 애들만 따로 분리해주면 됩니다. 나 바본가 봐. 불빛 근처에 타닥타닥 튀기는 느낌. 그 느낌을 추가해보고 마무리해봅시다. 주황색으로 레이어를 추가해주고요. 톡톡톡톡 찍어주세요.
굳이 안 해도 되지만 뭔가 느낌을 내보고 싶었습니다. 움직이는 가이드 라인만 해보시면 살짝 다르지만 어쨌든 다 웨이브 애니메이션이기 때문에 저처럼 모닥불도 만들 수 있고 휘날리는 머리카락이나 연기 나는 커피잔에도 적용해 보실 수 있으실 거예요. 우리 햄린이들 응용은 혼자 알아서 해보세요 하고 던져두면 어려우실 수 있으니까 응용편도 준비해 보겠습니다. 오늘 준비한 강좌도 재미있게 해보셨으면 좋겠어요. 오늘은 여기까지입니다. 저는 원리만 보여드렸어요. 그림의 퀄리티는 언제든 여러분들이 더 높게 올리실 수 있으실 겁니다. 영상이 도움이 되셨으면 구독과 좋아요, 댓글, 응원 부탁드립니다. 감사합니다, 햄린이들. 안녕.